ตอนบ่ายมื้อนี้ก็ผู้ข้าปันคำมาส่ง พามาชมงานธาตุเชิงชุมพี่น้องนี่ มาตอนบ่ายได้มื้อนี้ มาตอนบ่ายวันที่ 3 ของงานได้นี่ นี่คือบริเวณวัดพระธาตุเชิงชุมวรวิหาร งานประจำปีเขาเจ้าได้ ปีหนึ่งสิมีเทื่อหนึ่งได้งานธาตุเชิงชุม เป็นภาพบรรยากาศในงานได้ ข้าปันคำมาส่งก็ได้ภาพบรรยากาศในงาน นี่แหละงานธาตุพี่น้อง เจ้าฟ้อนเด้ ฟ้อนอ้อม นี่คือเป็นงานธาตุเชิงชุมพี่น้อง งานธาตุเชิงชุมวรวิหาร เรียกว่างานประจำปีของชาวจังหวัดสกลนครนะ นี่คือเป็นภาพบรรยากาศเขาเจ้าฟ้อนได้ ฟ้อนอ้อมโบสถ์ อ้อมโบสถ์ก็แม่น หรืออ้อมพระธาตุก็แม่นได้นี่ ข้าปันคำมาส่งนี่ได้ภาพบรรยากาศในงาน มาให้เบิ่งมาให้ชมนะ นี่แหละคือเป็นงานธาตุเชิงชุมหมดเลยนี่ มาจังหวะพี่น้องมาก็มาฮอดก็เห็นเขาเจ้าฟ้อนไปได้นี่ เขาเจ้าฟ้อนในงานไปได้ เจ้าฟ้อนในงานไปได้ ข้าปันคำมาส่งก็ได้เอาภาพบรรยากาศเขาเจ้าฟ้อนในวัดวาพอดีเลย งานประจำปีเขาเจ้าสิมีปีหนึ่งเด้ ปีหนึ่งมีแต่งานธาตุเชิงชุม